देख सकते हैं ये रातों का व्यू है। इधर पे सवेरे में एक वो माँ का क्या गया था इधर से, माँ का मंडली या कुछ ऐसा वैसा कुछ गया था, और अभी ये सुनसान है। इधर से हमारा वो 2 नंबर वाला होटल में हम लोगों का है। अभी इधर पे सवेरे में खड़े हुए थे ऑटो लेके। अभी जाते हैं, देखते हैं किधर जाए। इधर नहीं जाके उधर जाते हैं चार्ज की तरह। चल इधर वो छत से दिखा था। चल इधर से कैसे जाएंगे? इधर से जाने से अरे चूतिया है क्या तू? গুড ইভিনিং বন্ধুরা। আমরা এই রাতের আমাদের হোটেলটা আরও অনেকটা ভেতরে, তো আমরা জাস্ট রাতের যেই পুরীর দৃশ্যটা কেমন হয় সেটা দেখতে আসছি। मेरे साथ मेरे बड़ा भैया है जिसका अभी तक दाढ़ी नहीं आया इसलिए इसको सब अच्छा आप लोग मुझे चूमू का मतलब वो कमेंट बॉक्स में बताना बंगाली में। और आप देख सकते हैं अभी रात का व्यू बहुत। इधर पे रास्ता कैसा है, ये जाके इधर ऐसे करके ऐसे जाते हैं सब रोड। और इधर ऐसा कुछ होता है। इधर देखिए, देख सकते हैं इधर पे लगता है कि उस तरफ समुंदर है, पर नहीं इधर पे सब रास्ता ऐसे ही है। चलो देख सकते हैं रात के व्यू। चीज बड़ी है मस्त मस्त, तो चीज बड़ी है मस्त मस्त। कुछ कहना चाहते हैं? नहीं, मूड नहीं है। गाड़ी मारा হ্যালো বন্ধুরা, এখন আমরা ইডলি মিডলি খেয়ে নন্দনকাননে যাব। সকাল এখন বাজে 6টা 7। যাই হোক অবস্থা খুবই খারাপ আমার। গ্যাসের ট্যাবলেট খেলেও আমার গ্যাস এই অবধি উঠে আসছে, জানি না কী করলে পরে ছাড়বে। আমার একটু গ্যাসে প্রবলেম আছে, অর্থাৎ পেটে প্রবলেম আছে, ঠিক আছে। তো এখন ইডলি খাবো, খেয়ে তারপরে নিকলেंगे हम নন্দনকানন। তো সবাইকে গুড মর্নিং জানিয়ে আমরা এখন বসে পড়েছি। এখানে গুড মর্নিং বলে দাও। একটা এলিয়েন পাইছি, গুড মর্নিং বলে দাও বেবি। আমরা বসে পড়েছি। আমরা এখন কি খাবো? शायद इडली खाएंगे। आप देखते रहिए, आज खाएंगे इडली। उसके बाद जाएंगे नंदनकानन भारत का सबसे बड़ा चिड़ियाखाना, जू है। जू चिड़ियाखाना बंगाली में बोलते हैं और जू बोलते हैं इंग्लिश में, पर हिंदी में क्या कहता है हमको मालूम नहीं, तो सीखते हैं पूरा थोड़ा क्या है क्या। अभी इडली खाएंगे और এইটা হচ্ছে ভিউ। পুরীর ভিউ। এখন একটু পরে আমরা পুরী নন্দনকাননে যাব।
বাবা খালি রেগে থাকে। অ্যাকচুয়ালি কি ওনার বাবা মা তো ঘুরতে নিয়ে যায়নি, তাই এরকম অবস্থা। 70 টাকা দেবো। এখন স্টেশনের দিকে যাচ্ছি খাওয়ার পরে। আহ, এখন ইয়ে হওয়ার পরেই, খাওয়া দাওয়ার পরেই আমরা কিন্তু চলে যাচ্ছি স্টেশনের দিকে। এবার এখান থেকে 20 মিনিট মতো ওরকম লাগে স্টেশন যেতে। আর সকালের মনোরম দৃশ্য দেখতে পাচ্ছেন, দারুণ দারুণ লাগছে দেখতে। এটা এখন আপনার কটা বাজে? এখন বাজে 6:20। হ্যাঁ এই রাস্তা ঢুকে যায়, ট্রেনের রাস্তা পেলাম। না, चिना शिना नहीं। स्टेशन रोड में इधर से स्टेशन जा सकते हैं? ओ घूमना पड़ेगा बहुत, घूमना पड़ेगा बहुत। দেখতে পাচ্ছেন এদিকে কয়েক বাসও ঢুকছে। এইগুলো কিন্তু আপনার যে কোনো জায়গা থেকে আসে কি। আরে ঘুমনা পারেগা বহুত, বোঝো না? বহুত টার্নিং আছে। রোড দিয়ে চলো। এখান থেকে 1 কিলোমিটার 20 টাকা। 1 किलोमीटर কয় যায়নি কি তাই। इधर पे बहुत बंदर रहते हैं पर अभी नहीं है ना। चलो चलो যাই। কাল রাত্রেবেলা যখন খুঁজছিলাম তখন কয়েকজন কথা বলছিল, আমি বোঝার চেষ্টা করছিলাম যে এরা কি বলতে চায়। আমি না কিছু বুঝি নাই। যাই হোক, সেই দুঃখ কাটাতেই যাব নন্দনকাননে। চিড়িয়াখানায় গিয়ে দেখি কি কি আছে। ওটা বলে ওপেনিং চিড়িয়াখানা, সুতরাং দেখি ভয়তে আমি ফোন বের করতে পারি কিনা তাই দেখতে হবে। যাই হোক, দেখেন শোনা গেছে, আমি তো আসিনি আগে পরে, শোনা গেছে যে এই যে যে বিল্ডিং এগুলো একেবারে নতুন, জানি না এখন বলে। বেশ সাথে থাকুন, পাশে থাকুন, অনেক দূর পর।